హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీ Manasa.Saikumar. ఇవాళ వీడియో వచ్చేసి స్నీజింగ్ పార్ట్ 2 అనమాట. చాలామంది అడిగారు ప్లీజ్ పార్ట్ 2 చేయండి అనేసి. ఐఎమ్ రెడీ, బట్ అందరూ 20 స్నీజింగ్స్ పక్కా చేయాలి, 30 మినిమం 15 20 వరకు చేయాలి అని చెప్పారు. అండ్ ప్లీజ్ డోంట్ కవర్ యువర్ ఫేస్ అనేసి అడిగారు. డోంట్ కవర్ యువర్ ఫేస్ అంటే అది ఏమంటారు, అలవాటులో పొరపాటు. లైక్ మనకి మామూలుగా మనం దగ్గిన తుమ్మిన ఇట్లా అంటాం కదా, అది వచ్చేసి అనమాట. మనం కంట్రోల్ చేసుకోవాలి అంటే హ్యాండ్స్ హ్యాంగింగ్ చేసుకోవాలి. దానికి నాకు ఎవరు లేరు. ఆల్రెడీ చెప్పాను, నేను ఫ్రెండ్స్ని గ్యాదర్ చేద్దాం అనుకున్నాను, చేద్దామనేసి అనుకున్నాను. కానీ కామెంట్స్ కంటిన్యూస్గా పెడుతున్నారు ప్లీజ్ అప్లోడ్ చేయండి అని చెప్పేసి. దిస్ ఈజ్ ద రీజన్ అనమాట. నేను చెయ్యి కవర్ చేసే మాత్రం ఐ డోంట్ నో, నేను చేయాలని చేయట్లేను, బట్ మోస్ట్లీ ఐ ట్రై చేస్తాను నేను కవర్ చేసుకోకుండా ఉండడానికి. అండ్ ఇంకా కామెంట్ ఏం చేశారంటే బ్లో అవ్వాలంట. ఓ మై గాయస్, అస్సలు అవ్వదు. ఎందుకంటే నాకైతే కోల్డ్ లేదు. కోల్డ్ అయితే ఇన్ కేస్ అవుతుందేమో, నాకైతే కోల్డ్ లేదు. అండ్ ఫస్ట్ పార్ట్లో నాకు కోల్డ్ అవ్వకపోయినా వచ్చింది, మీరు గమనించే ఉంటారు. ఈసారి వస్తుందో రాదా 20 స్నీజింగ్స్ అన్నారు కాబట్టి వీడియో లెంత్ అయినా కూడా నేనేం చేయలేను. లెట్స్ గో. ఆ రోజు 2 యూజ్ చేశాను, ఇవాళ ఇంకా 3 ఉన్నాయి. ఎన్ని యూజ్ చేస్తానో తెలియదు అనమాట. లెట్స్ గో. ఇవాళ కూడా ఒక నాప్కిన్ అయితే తెచ్చుకున్నాను. ఎక్కువ ఎందుకంటే 20 అన్నారు కదా. రియాక్షన్ వెంటనే ఉంటే బాగుండు, కానీ రియాక్షన్ వెంటనే లేదు. కళ్ళలో మాత్రం వాటర్ తిరుగుతున్నాయి, చూసారా? కవర్ చేయలేదు. 2 3 4 ఇట్లా చేస్తే బాగుంటుంది కదా, తొందరగా అయిపోతుంది. నాకు కూడా కారుతుంది. 4 అయ్యాయి, అయిపోయినాయి. ఇంకొంచెం డోసేజ్. 5 కారుతుంది. మొక్కు కనిపిస్తుందా? 6 7 అరే మన ఇన్ని రాలేదు కదా. కొంచెం ముక్కు కారుతుంది. అండ్ ప్రీవియస్ వీడియో చేశాక నాకేం సైడ్ ఎఫెక్ట్స్ రాలేదండి. మామూలుగా వీడియో అయిపోయినాక ఈవినింగ్ వరకు తుమ్ముతూ ఉంటానేమో, నైట్ అంతా తుమ్ముతూ ఉంటానేమో అనుకున్నా, కోల్డ్ అవుతుందేమో అనుకున్నా. బట్ ఏమో డ్రై కోల్డ్ అయింది, కానీ దీనివల్ల అయింది అనేది నేను అనుకోవట్లేదు. ముక్కు కారుతుంది గాయస్. స్మెల్ మాత్రం ఎంత బాగుంది అసలు, చాలా బాగుంది. ఇది మామూలుగా నేను సెల్ఫ్లో పెట్టాను అనమాట. ఎక్కడ పెడితే అక్కడ ఆ సెల్ఫ్ అంతా స్మెల్ వస్తుంది. బాగుంది. ముక్కు కడుతుంది కానీ తుమ్ములు రావట్లేదు. ఫ్రెష్గా ఎక్కువ పెట్టుకుంటున్నా తెలుసా.
ఎన్ని అయ్యాయి? 5 అయ్యాయి కదా. ఆశాలానికి ఎక్కుతుంది ఎక్కువ పెట్టుకుంటే. అట్లా మా బాబు లేచాడు అనమాట. రావట్లేదండి. 5 అయ్యాయి. ఒక 5 minutes 10 minutes బ్రేక్ తీసుకుని మళ్ళీ అయినా వస్తున్నట్టుంది. సిక్సా? ఆహా, వెళ్ళాకనే 7 అయినాయి కదా. 8. అట్లా కొత్తది తీద్దాం. మమ్మీ అమ్మ కొంచెం నోస్ క్లీన్ చేసుకున్నా, ఎందుకంటే ఏమంటారు ఈ పౌడర్ మొత్తం అక్కడ బ్లాక్ చేసేసింది అనమాట. అందుకే తుమ్ములు రావట్లేదు అనుకుంటా. 8 అయ్యాయి, చూద్దాం. నాకు స్మెల్ ఎక్కువ నచ్చింది గైస్. Eleven, 12, 13, 14, 15. కార్టూన్ ముక్కు కనిపిస్తుందా? గ్లిజరిన్ అవసరం లేదు నాకు కళ్ళకి. ఐఎమ్ క్రైయింగ్ నేను. ఎన్ని అయ్యాయి గైస్? 16 15? ఇంకొక 4 ఉన్నాయి అనమాట. లెట్స్ ట్రై. వచ్చేలా ఉండి రాకపోవడం. ఎయిటీనా? ఏమో నేను కౌంట్ కరెక్ట్ చెప్తున్నానో లేదో తెలియదు. ఇన్ కేస్ రాంగ్ చెప్తే కనుక ఐఎమ్ సారీ. వస్తుందేమో ఇంకా. ఐఎమ్ సారీ అండి, బ్లోయింగ్ అవ్వాలన్నారు. అసలు పాసిబుల్. మధ్య మధ్యలో నేను నోస్ క్లీన్ చేసుకుంటున్నా, అందువల్ల రాదు అని అంటే మాత్రం చేసుకోవడానికి రీజన్ కూడా నేను మీకు ఆల్రెడీ చెప్పాను. ఎందుకంటే పౌడర్ బ్లాక్ అయ్యి నెక్స్ట్ మళ్ళీ నేను స్మెల్ చేసినప్పుడు రావట్లేదు అనమాట. అందుకే క్లీన్ చేసుకుంటున్నా. లాస్ట్ ట్రై. నైన్టీన్, 17, 18, 20 completed.
మీరు అడిగిన దానికంటే ఎక్కువ చేశాను గైస్ నేనైతే. ఐ హోప్ యూ లైక్ ద వీడియో. మీకైతే నచ్చిందని అనుకుంటున్నాను. అండ్ థ్యాంక్ యూ నాకైతే కామెంట్ చేసినందుకు. ఇంకో పార్ట్ 2 చేయండి అండ్ థ్యాంక్స్ అండి. అండ్ వీడియో స్కిప్ చేయకుండా చూడండి. వీడియో కనుక మీకు నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేయండి. కొత్తగా ఎవరైనా చూసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ మీరు ఆల్రెడీ చూసి మీకు ఈ వీడియో కనుక నచ్చితే ప్లీజ్ వేరే వాళ్ళకి షేర్ చేయండి. స్టాలిన్ మూవీలో లాగా మీరు చూసి ముగ్గురు వాళ్ళకి షేర్ చేసి ఆ మరో ముగ్గురు షేర్ చేయమనండి. జస్ట్ ఫర్ ఫన్, జస్ట్ కిడ్డింగ్ గైస్. ఐ హోప్ యూ లైక్ ద వీడియో. ప్లీజ్ స్కిప్ చేయకుండా కంప్లీట్ వీడియో చూడండి. వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. అండ్ నెక్స్ట్ మీకు ఏం వీడియో కావాలో ప్లీజ్ కామెంట్ చేయండి. నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుంటాను. అంటిల్ దెన్ బాయ్. Bye-bye. Take care. Signing off. Me, Manasa.Saikumar.